일단은 본인 역할 합니다. 와, 이거 너무 단단한데, 이 나무? 아, 죽었어. 오씨. 아, 해먹겠는데? 사이즈가 딱. 저걸 하면서도 이렇게 말을. 아, 내심 저는 현이가 하나 해먹기를 바랬어요, 도끼를. 근데 승부욕이 올라옵니다. 옆에서 이렇게 얘기해 주니까. 스트레스가 좀 풀려? 아니요, 더 쌓여요. 아, 진짜 너무 배고프다. 야! 현이야, 그게 나라고 생각해. 현이야, 그게 나라고 생각해. 이미. 이미? 하늘지! 야, 힘 좋다, 힘 좋아. 오. 내가 너를 쪼개고 싶다. 나를? 나를? 장작. 나를 쪼개겠다는 생각으로. 장작을. 쩍쩍 갈랍니다. 한혜진이라고 생각하면 쩍쩍 갈라요. 됐다. 어우. 요령이 생겼네. 완점. 씁쓸하구만. 와, 진짜 오늘 한 끼도 못 먹겠는데? 아, 그런 소리 하지 마. 그 방송